আইজ 3 দিন দেখি বাগানি। কই জানি গেছইন। আধা ভাড়া দিয়া গেলাগি। হায় রে হায়। আর ওকে আমায় জানি রে, আল্লাহ, দুয়াই রে। ফাঁকিয়ে বেটি দিছে নি। কি গো বে? হায় রে, আসান খা বিল্ডিং গালায় তুমি তাইন অইছো। আরে গেলে গেলে ডাকাই থাকো। আইজ 3 দিন তারার পাত্তা নাই। যাইন কুনবায় আমি দেখো। তারা যাইন কুনবায়। হ্যালো। না, আমি তো আজকে আইলাম না। বাবা, বাবা, কই যাও? শুনো, আল্লাহ দে, তুমি কই যাও বাবা? বাবা, আল্লাহ দে। না, না, আমি থুড়া আমার কাজে মানুষ ডাকে। মন খারাপ নি বা? বাবা, বাতি যা, ফের চাচা কুনু দুঃখ উক্খ দিলাইলাম না কিতা ওটা মনো? না বা চাচা, আপনে দুঃখ করে দিছইন না, কিন্তু আমার লজ্জা লাগে আর কি, যে আপনারার এখানে তো আমি দীর্ঘদিন থাকি আছি, কিন্তু বেশ কয়েকদিন থাকি আপনারার ভাড়া জমি গেছে গিয়া, আমার লজ্জা লাগে। আর আপনারা দেখছি কেন ঘুমো, কইলাম যে চাচা ঘুমো হয়েছে না তো যাই কেউ কথা বলে। আর দেখিলাইছি রে বা চাচা, তুমি স্বপ্নেও মনে করে দেখা দিছে। চাচা শিবলা দেখিলেন বিষ্ণু বাতি যায়, ইটা ইনশাল্লাহ আল্লাহ পাওয়া দিয়া দিছে চাচারে। আচ্ছা, আইজ 3 দিন থাকি তুমি কই আছলায় ভাতিজা? মুটে তুমার দর্শন মিলের না। আমি ঘুরতে ঘুরতে রুমর, আমার পাওত তো একটা পাথরে বেদনা বেটা টনটন করে, বড় কষ্ট অয়। আমার কারবার নাই চাচা বর্তমানে। আর রুমো আছলাম আমি, এখন বাইরেও গেছি না। এখন আমার বন্ধু একটা ফোন মারছে, কইলাম যাই একটু নিচে দিকে। ওহো। আর অবস্থা খুব খারাপ, বাড়ি থেকে ফোন আর বারে বারে একটু পয়সা কড়ি পাঠাইবার লাগি। না, লকডাউনর সমস্যা আমি জানি, আমিও সমস্যা দিতে আছি। আপনার এই 6 মাসের ভাড়া জমি গেছে গিয়া, আর বাসা তো টাকা পাঠাইতাম পারলাম না, একটু টেনশনও আছে আর কিছু না। আচ্ছা, তো যে মোটামুটি সমাধান হইব এটা, আচ্ছা, দোয়া করবা। তো না, তুমি বড় পরিষ্কার, পরিষ্কার ভাবে টেকা আমার ক্লিয়ার পরিষ্কার করো, কুনু অসুবিধা অয় না ইনশাল্লাহ। আচ্ছা, যে অইছে ওই চপ্পল উপর ডাবল লাগে না বেটা। চপ্পল বিল্ডিং একটা ওজন আছে না নি, তাহলে ইঞ্জিনিয়ারে বানাইছে ঘরটা, একটা ওজন দিছে, মনে করো 400 কুইন্টাল, 500, একটা ওজন থাকে না নি? তুমার চপ্পল একটা ওজন 100 গ্রাম বাড়ি যায়, ফাটিছে তুমার বেটা বিল্ডিং, ইটা কওয়া যায় না, বুঝছো না? দোকান চপ্পল রে বাবা। 2 বছর থাকি তো আপনারার বিল্ডিং আছি, যেলা আমি ঢুকছি, ঢুকার সময় আপনারা যেলা নিয়ম কানুন কইছইন, নিয়মর তো কুনু হেরফের অইছে না। না, ইনশাল্লাহ, ইটা অইছে না। তুমি আর ইনশাল্লাহ অইতেও না, আমি যতদিন থাকমু আর কি। আর বর্তমানেও একটু আরে আটকাইল, আমারে একটু আরে না। মায়ার চোখে দেখবা। তুমারে আমি মায়ার চোখে মানে দুইও চোখে দু নজর, দু নজর করি না আর ইনশাল্লাহ। বালাও দেখি, বালাও দেখি বেটা, যাও। আর খালি যাইও না বাবা বাড়িতে। না, আইও, আছে। ঘুরি আইও। শোনা বাবা, আসসালামু আলাইকুম। ও বেটা, ভাতিজা। ওবা আও। ওবা আও, ওবা আও, যাই যাই। এরে, চাচার তো রুম বেটারা পাঁচ ছয়খান রইছে। এখান তুমি জুড়ছো, আরো দুই তিন আছইন ব্যাচেলার দুই চাইরজন। এখন বাকি কিন্তু তো মানুষ দরকার। লকডাউনর সময় বড় কষ্ট অইয়া আছে চাচা, বুঝছো না নি? দুগু মানুষ দেখো। মানুষ তো আছইন চাচা, মানে প্রায় মানুষে যোগাযোগ করে। আর কইতে আমার লজ্জাও করে, কিছু মানুষে কই না রে, ইনোর রুমর মালিক কিছু কিপটা। তো ওটা লাগি আর এই মানুষ বেশ আগুয়ায় না। তো এর চাচা আমার কইছে আমি দেখমু, আমি আমার জিম্মাতে আমি দেখমু। কিপটা না বেটা, আমি খানদানি ধনী মানুষে না। মাতইন না রে, আমি তো আর পাইছি না, আমি তো আছি 2 বছর থাকি, আর ও। এটা তো আমি পাইছি না, এখন আমার মায়া করে। মানুষে কিছু মাতইন না রে ওটা। আচ্ছা, ঠিক আছে। যাই হোক, আমি দিব। দেখিও, দেখিও। গুতা, গুতা। তো ভালা। কই তাই এখন নজর ভাই নাই আমার বিল্ডিং গো, আইয়া হামাইন। ও ওলা দিন হামাইতা পারছে গুতে, আমি একবারে, হ্যাঁ বললে। আইয়া রে, আল্লাহ, আল্লাহ। ও, কি বা? বাবাজি। ও, আস্তা রাইত ঘুমা। ও, ঘুম থেকে বাদে ঘুমা। শোনা বাবা। আইজ রে বাবা, 3 মাসর বেতন। একটা টেকা দেন দিলে না। ইটা বাড়াই কেন কিতা, বাবা, ইতি না কিতা? 6 মাস ফুরি যাউক, আমি দিমু। লকডাউনে আমার তো কুনু জাত পয়সা কড়ি আর না, তো কুনু বাদে কি আর 6 মাস অই যাউক। মুখ ধুইবার আগে আপনে আমারে আটকাই দিলে গিয়া। আমি মুখ ধুই না আমি। খালি এশার নামাজ পড়ছি, আর অউ জাগাত থাকবো। অউ জাগাত বিয়ান অইছে। কিতা, কিতা মাতো বা? আপনে বাড়া লাগি আমার রোজার মধ্যে ঢুকলো। আমি কই কিতা, নেশা উশা করে ফুতিছো কিতা নি? অখন দেখি তুমি আমার বাড়ার লাগি ফুতি রইছো। ইটা কিতা মালিক? আমি তো আরো বাড়াত বউত রইছি। আমি তো গৌহাটি রইছি, ত্রিপুরাত রইছি, বউত জাগাত রইছি, ইলা মালিক আর পাইছি না রে। ও মুখখান ধুইয়া কিতা অইলো অখন তুমি রাইত বইতে? ও ভাই, হুনো। কও। আমার বাবা বাড়া দেওয়া লাগতো না। ঘরো যাও। গাইড ফুচকা লও, চুরুবুরু বাবু, আমার পয়সা দরকার নাই। যাও, যাও। হেই রে, হাই রে, বউত মদন যাচ্ছে। ইটা জগাই মদন আমি যাচ্ছি। 3 মাসর বাদ বেতন। এই ধর। ও বা, ভাই সাহেব, গো, গো। পানি দেবো তো। তা সব পানি, আমি পানি খাওয়া লাগবে। পানি, আমি এজিদ ভাবি আরো বাদ আমি, ভাই, সব দেও। আমি এজিদ থেকে কিতা, ইটা আমার জিনিস, আমি কিতা? বাদে, বাদে, বাবা, বাদে। দে বেটা। সামনে কথা কইছি। দেখ বেটা। সব তো, বাদ। বইতলর বইতল। মাগনা রোয়া, মাগনা খাওয়াইতে বা খাইতে আরি। কত সুন্দর রোগ, আপেলর লাখান। নতুন মানুষ আর আই। বাকি থাকি না। আল্লাহ রে। তাও খালি শার্ট এগু বাছাইছি, ইজাত কিজাত মালিক আমি দুনিয়াত পাইছি না। বহুত জাগাত ঘুরে রইছি, ইজাত মালিক আমি কোনোদিন পাইছি না। শার্ট এগু বাছাইছি, ইতা কিজাত না, আমার মালিক দোয়াই আল্লাহ। আমি ইতা বিল্ডিং পার না। ইতা কিজাত মালিক অকল। শার্ট এগু খালি। Hello, sir. হেজা করি রুম বাটলে বা বৈঠক আতিল। আপনারা কই থেকে আইছেন? Saya chung pai te nga mo. Kurung pakat kadang kuli kita semua depa. ইয়ারা মহা সমস্যাত পড়লাম না। Eng leng tom. আপনারা কিতা কইরা, বুঝিরাম না তো কিছু। হেজা কুম কই রুম হো বৈঠক আতিল। ও, রুম কইরা? হ্যাঁ, হেজা কই রুম হো বৈঠক আতিল। ও, রুম আছে, রুম আছে, নিতে পারে। Ching pang pang, ching pang pang. Room আছে। তো মালিক দেখ কিপটা, এখানে রুম রাখতে পারবা কিনা? Mai বুঝি। Kane tu mo. আমি তা বুঝি না বাবা, এটা কিতা বড় সমস্যা। এটা কিতা? हम भी नहीं पता उसको, क्या मालूम है, क्या बोल रहा है? Ching chang pang mo. আচ্ছা, রুম আছে, আমি মিলিয়ে রুম আছে। हमनी के एगो रूम होई तो हो जाई, दूसरा बुझे के ना पड़ी तनी के। हमनी के रूम होई तो हो जाई, तनी के बुझे ना पड़ी। চলো। মালিক আছে, মালিকের কথা মাতিয়া আপনারা মিলিয়ে দিয়া দিলে। इतना दिन के बाद रूमवा मिल गई। মানুষ দুইজন লইয়া আইছি, মানে, দেন রুম তো কইরা। রাস্তা পাইয়া আমি তো রাস্তা এখানে রুম আছে, তো আমি লইয়া গেছি আপনার মাথা। না, ভালা করছো, ভালা করছো, ভাতিজা। ইটা তো, ইটা তো। Pai nyang thung leng chang si mo. Lui ming chang si lo. Ang sang mai le lung ling dik lo. Pai ting to lo mo. Ting to lo mo. এই কন্যা সরকার, তোর বাড়ি জানো নি? ও তো বেগুন দামাত, মানে, কিতা মাতো? কিতা বেটা বাজে? রুমিং কিতা হবো? Tang, tang le. চাচা, আমি পাইছি, আমি তো পুরা বুঝি আর কি। আমি রুম তুকাইরা, আমি চায়না থেকে আইছি। রুম তুকাইরা নি? আমি রুম তুকাইরা চায়না থেকে আইছি। Eng re. আচ্ছা রে, কন্যা সরকার, তোর নামটা কিতা রে বাবা, নাম? Pang seng, pang seng, ting sang hu eng sang mo. চাচা, কিতা হইলো? তার নাম হইলো সেং। Nang siang ting la mo. আচ্ছা রে বাবা, বুঝলাম তোর নাম সেং, বুঝলাম সেং। এখন তুই আইছত কোন জাগা থেকে বাবা? ও তো খন্নাস ভাষা, কোন জাগাত তোর বাড়ি? ওখান থেকে তো কোথায়? Chainyang, chainyang. কিতা বেটা, কিতা কও? আচ্ছা, তাইন কইরা তাইন চায়না থেকে আইছে। আস্তাগফিরুল্লাহ, ইন্নাল্লাহ, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, লা হাওলা ওয়ালা, সাল্লাল্লাহু আলা মুহাম্মদ, সাইয়্যিদিনা মুহাম্মদ। Sui ming to, sui ming te. চাচা ডরাই গেছে মাত্র। Kit khat hama lo. আমি তো বুঝি না কিতা, চাচা যে বুঝতা। ওই যে চীনে যে করোনা ভাইরাস কিতা, ওই যে কথা ডরাইয়া মাস্ক লাগাই। তুলা, তুলা ওরা, তুলা ওরা, তুলা ওরা। Ching, ching, bola. দম বন্ধ। এমন পারি না। বুঝছস নি? আচ্ছা, ই বুঝলাম, তুমি থাকো। তোমার লগে বাদর মাত। আচ্ছা, বেটা, তুমি কই থাকি আইছো রে বুয়া? बाबुआ, हमनी का आइनी एगो रूम खातिर। 2-3 दिन से हमनी जो नहीं क्या मिलो था, अभी पा गई नहीं आके, वो भैया के पा गई नहीं ना। কিতা বেটা, ইতা কান্তে পাগল বানাইছো? আইছইন বিহার থাকিয়া। বিহার থাকি। বশির বাদশা তার নাম। কিতা? বশির বাদশা। ফকিরের বাচ্চা থাকি আরো বাদ, বশির বাদশা কিলা গেল? আমারে কইছইন, আমি একটু বিহারে আছলাম কয়দিন, এসে কিছু কিছু বুঝি আর ইতা আমি বেশ বুঝি না, নরমাল। এখন ও রুমও যদি অয়, তো স্যার দিয়া দেওয়া হয়। আর আপনে বুঝউক্কা এখন কিলা কিতা। আমারে কইছইন আর ঢুকা লাগবো, আমি মিলাইয়া দিলাম। তুমি তো মানুষ ভালা আছইন, দেখা তো মাফ করো। তুমি মুসলমান নি বা? रूमवा कितना करके भाड़ा देवल जाई? কিতা কইন বেটা, এগুলা বুঝি না। ও বেটা, তে কিতা কান্তে ধরি আনলে গুতু গুতু দিতারে? তাইন তো এই রুম রাখতা আইছইন, আমি কিছু মাত বুঝি না আর কি, কিছু কিছু লেজলা যা বুঝছি, এতে বুঝা গেছে ঘর তুকাইরা। ও আমি নিয়া আইছি, আপনে তো আমার পরিচয় দেন, পরিচয় আনতে দিতাম। এখন রে বাবা, আনতে কইছি, ইতা অত বেগরজ, ইতা কিতা কইন, কিচ্ছু বুঝি না। ও বেটা, তুই আর কছাই কিচ্ছু। Sipia, sipia ta phai thung tu rui peng lai la mo. কোন ভাষা রে বাবা? বুঝলাম না ইতা। আল্লাহ। Room ting sing la mo. Ting sing. চাচা, ইটা চাইনিজ ভাষা, ইটা ওই নেটো মারলে মিলিয়ে আছে, কিতা বলতে চাইছে। Phai reng se le. ও তার বাবায় ফোন করছেন বলে। আরে বাপরে। তুমি বেটা যাও কি, তোমার আনা ফুড়ি ফুড়ি তাহলে বিয়া করলে, তুমি ওই দিকে চাইনিজ। ইটা নেটো মিলে চাচা। চাচা, এখন কত হয়েছে, ইটা বিদেশি মানুষ তো, পয়সা করে বেশি থাকবো। আপনি যখন চেষ্টা করে দিলে মনে করো বড় মানুষ খাওয়া যাবে। আমি নু ইতারে সামাল দিতে পারতাম না। ইতারে, ইতা কিতা কইবা, কোনবা কিতা মানে, আমি বুঝতাম না, বেড়া লাগিয়া আমারে পাগল বানাইয়া কুত্তা ঘুরানি ঘুরাইবা। ও বেটা, যে হইছে, তুমি মানুষ মুসলিম না হিন্দু, কিচ্ছু কইলে না, কিতা বল তো কি? हमको बुझत नहीं के ना, हमको एक रूम लागेला। हमको बुझत नहीं। हम मुस्लिम हो गए, मुस्लिम हो गए। का बुझले मुस्लिम? हम मुस्लिम। मुस्लिम हो गए। হাম মুসলিম হল বলে উন্দাল বা কিলা, কত সুন্দর ভাষা। ফুং চা, কুড়াই চিং চা, ফুং চি। মাত ঠিক আছে বেটা। Kurung patar kharang juri, kante suma daba. हम बुझत नहीं के का बोल रहा है। ও বেটা বাবা, হুনা বাবা, তো হুনো। দোয়াই আল্লাহ, তোমার দুইও পা। এই বেদুর গুন্দর হরাও। আমার বাড়ি পাগল বানাই দিবা। সারা পাগল, আমি পাগল, আমার বউ পাগল, হুরুতা পাগল, সারা চুম চা, চুম, চুম। চাচা, এই লকডাউনের সময় আপনার অবস্থা খারাপ, নিজেও পয়সা দিতাম পারি না। যদি একটু বেশি অ্যামাউন্ট দিয়া, অ্যাডভান্স দিয়া দিলা, তে রাখিলেন না। তুমি বুঝতায় না, তুমি বুঝতায় না, শোনা বাবা, তোমার আল্লাহর দোয়াই, এই মন্নু সুলতারে হরাইলাও। আমার হুরুতা বাদে আমারে কইবা চু, বউয়ে কইবা ছান, ফুড়িয়ে কইবা কুয়ান, হিগে কইবা খেরে, দুড়ি দিব আল্লাহ, আমার কথা ঘর বাড়ি শেষ। হরাও, হরাও। চাচা, না, আমার খবর, বিদেশ তো মানুষ যাইতে পারে না। যদি মনে করো আপনার যে আছেন বাতি যে একটা আছে, যদি এর মাধ্যমে যদি চায়না যায় গিয়া, তো চায়না শুনছি তা বেজান প্রোডাক্ট অকল আছে, চায়নার মাল আমরা লইয়া, এখন ও চায়না গেলে গিয়া আপনার লাইফ বনি যাবে, চাচা। এই, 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 থাম। বুঝছি, চাচা, না, বুঝছি। শোনা, শোনা বাবা, এগুন তো হরাইলা। কিন্তু এগুন আমার এনে এটা করুন না, এনে করুন না। আমরা চায়নার মাল বয়কট করছি ইন্ডিয়াতে, এটা চান্স নেই। হরো, ভাগো, ভাগো, ভাগো। भैया, का रूम ना मिली? भैया, ना मिली रूम, हाँ? रूम ना मिली, साहब। ना देबा। কোন বস্তু দিয়া আল্লাহ তোমার আন্ডা বানাইছেন দেখু? বাবা, দে দাও, দে দে। রুম হইতো না, আপনারা অন্য কোনো দেবেন। এটা আমি কইছি না, রুম হইতো না। तू बोलना ना, रूम मिली, अभी बोला तो ना मिले, तो हम क्या चल गए मालिक को? क्या चल गए? আরেকজন আসুন, আমি দিয়ে দেবো, আপনারা যদি মানে কন্ট্যাক্ট করতে পারবো, তো ওই দিতে পারবো। তারপরে যায় না, তুই বললো না তা। তারপরে যাই? না, গেলে মারবো, ওইদিকে যাইবো না। আপনারা ওদিকে যান, ওদিকে যান গিয়া। হ্যাঁ, ওদিকে যান। ও, কে বা? এই, এই, পয়সা নাই না, দেখলে ফ্রি বাড়িতে নাই, পানি উনি বন্ধ, পানিও খাইতে নাই, কাপড় দিয়ে মুছিয়া বার হয়ে যায়। আমি ওর বাড়ি আছি। চাচা, চাচা, ইখানতা করিও না রে বা, চাচা। চাচা, কোন অন্তর চাচা তোর? তোর কোন অন্তর চাচা? আজ তেরা হলো, তোর সোনা মতো না, যেগুলো খানা খাবার বাগা লাগবো। চাচা, দরজাখান খুলো রে বা। পয়সা ভালো গেছে, চাচা দিবে দিবে তুমি। ও চাচা, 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 পানি নাই রে বা। পানি, পানি না হইবে, পানি। একদম মনে হয় আমি উঠতে পারবো, পানি তেমন না। চাচা, তোমার আল্লাহর দোয়াই রে বা, দরজাখান খুলো রে বা। ও চাচা, দরজাখান খুলো রে বা। চাচা, ওখানটা খুলো রে বা, দরজাখান খুলো। ও, পয়সা দিমু চাচা, পয়সা দিমু। পয়সা দিমু। এই গন্ধ করে রে। কি? লাগা, লাগা। ইয়াল্লা রে। ও ভাইয়া, না ও ভাইয়া। ও ভাইয়া। ও বাবা ভাই। চাচা, আচ্ছা, তুমি ওখান মানুষর কাম করলায় নি, কও চাই। আমি এটা লেট্রিনর ভিতরে হামাইছি, অনো, যে তুমি যে পানিখান বন্ধ করি দিলায় যে। দে, এবার দে, ভাই। ইবা পানি বাইয়া পড়ে কি? ওটা ভাই, পানি বাইয়া পড়ে কিবাদি? পানি মারছি চাচা, লেট্রিন বন্ধ অই যিবো, এখন পানি মারতাম না নি? পানি নাই তে মারলে কিলা? তুই মুতিছত, পানি বা বাইয়া পড়ের মুত। কাপড় দি মুছ, কাপড় দি মুছ। ইতা কোন ধরনর আচরণ? আর চপ্পল লইয়া ইতা কিতা রে ভাই? ইতা চপ্পল লইয়া কি? ইয়া আল্লাহ রে। ইয়াল্লা, ইয়াল্লা। চপ্পল লইয়া ইতা আনিস না, ইটা ফ্লোর কত দামি ফ্লোর। টেকা দে, টেকা দে, টেকা দে। টেকা কিতা করাম, লেট্রিনো আইতে সময় লইয়া আইছি নি? চুপ থাকা করতে লাগি। সুসরা বাচ্চা, তুমারে আমি চিনি না নি? ও লেট্রিন থাকি বাগিয়া যাইবি বাজার, আর 6 মাস পাত্তা নাই। রুমিখান তো কিতা, রুমিখানর এখানে খরচ আছে না নি? 1.5 মাস অইছে, 1.5 মাস আগে তুমারে দিলাম টেকা, 1.5 মাসে এখন মরি যিতরায় নি? আমি কিতা যাইয়ার কিনি তুমার রুম থাকি? 1.5 মাস নি? 6 মাস থাকি বেটা 200 200 আলে করে দিলে, মানে 6 দুনি 12, 1200 টেকা অই যাচ্ছে খালি ঋণ। কিতা 1200 টেকা ঋণ অই যাচ্ছে? তোর প্রত্যেক মাসে 7000 টেকা কম মানুষ নি আপনে? ওই 7000 টেকা বলাইছিলাম নি, 7200 কইলাম যে। খাইতে দেন খালি না 200 টেকা দেওয়া লাগবো নাকি? বাবা, আমি কিচ্ছু বুঝি না। রুমো থাকতে অইলে, পানি খাইতে অইলে, পানি খাইতে নতো না নি? ছি, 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 আস্তে তাহলে গন্ধ করে। কোনো ফুসিয়া আসি আইলে না, জিও পয়সা এখন দিয়া বাড়ি যাইতে আমি গেটের মুখে আছি। ইটা কিচ্ছু বুঝি না রে বাবা, আমি ইটা ফিরিতি উরিতি বুঝি না, ইটা বহুত প্রান্তের বন্দি করি আমি রাখছি। বিয়ালে দিমু আমার কাছে। বিয়ালে এখন দিয়া যাইবি, না, মাথা ফাটাই দিবি। আমার কাছে নাই, কি আমি দিলে? কথা কইস না, কথা কইস না। আর চপ্পল এখান, অন কর, অন কর, অন কর, অন কর। আমার দিলে? On কর, অন কর, অন কর, অন কর। অফিসার। আরো বহুত মানুষ বিল্ডিং আলা আছইন, আরো বহুত মানুষ রুম আলা আছইন, তুমার লাখান দেখছি না ইলা। আমার স্যান্ডেল খান লইয়া গেছে গি বেটায়। লেট্রিনো হামাইয়া শান্তিতে যদি পানি খরচ করা যায় না, লেট্রিনো যায় না, ইতার রুমর কোনো মতলব আছে নি? টের পাওয়াইমু চাচা, তুমি আমারে বহুত পাইবায়, চিন পাইবায়, ভাড়াটি কারে কয়, চিন পাইবায়, চিন পাইবায়। কোন নাচর ফুয়া, কোন নাচর ফুয়া। আমি দিমু তোমা, আমার রুমো। कैसे देबा बाबू, मालिक आजन का बोले, हमने ना बुझनी ना। का बोल के दिलो? ইটা অত মাত নাই, অত মাত নাই। আমার রুমো তোমা তাকে আড়াই মুখে বলে খালি মাতিও না। সুন্দর সুন্দর। ও মালিক টের পাই তো কা করি রে? আসসালামু আলাইকুম। ভালা আছইন নি? হয়, ভালা, কিতা খবর? না। এরা দিকে আবার, এরা তো একটু আগে মালিকে হারাই দিয়ে দিছে তো। আচ্ছা নি। ওইটা কিতা বাসা ওইটা বুঝই না, মালিকে হারাই দিয়ে দিছে। ওকে, high friend. हम बोलनी ना। সে বাংলা? पहले हमने कहीं नहीं। मालिको हमने के गुरा के दिलो। का बुझत नहीं के बोले तो का? কিতা লে, কিতা কইন মালিকে? মালিকে ইতা মাত বুঝইন না। আর তান মতে ইতা আমি রাখতাম না, ইতা এই ঝামেলা মানুষ। এরা কই থাকি আইছে? ও বেটাগুর খাসলত তো শুননি। ই বেটায় গিয়ে মাত তাইন বুঝে কিতা কথা? রুমো মানুষ রইতা, বেটাইন রইতা, পয়সা দি রইতা, ইনো মাত বুঝা লাগে নি? हाँ, हमने पैसा देई ना। ও পয়সার কথা বুঝা। আমি বুঝাইছি, আমি মালিকরে কইছি, যে এরা বাইরা মানুষ আছে, বেশি পয়সা দিব, রাখিলে পারে। মালিকের আছে না, ঘুরিয়ে দিলে। আপনার স্যান্ডেল নাই দেখি বাবা। আমরা তো স্যান্ডেল পিন্দিরে মালিকে বকে। আর কিতা করমু তো আছি, আমরা লকডাউন থাকি আর তো রুজিও নাই, আর গড়ে 6 মাসের বেতন জমি গেছে, তোমার মালিকের কথা মতো চলিয়া। আমার জানেন নি, বিয়ানে বেটায় আমার স্যান্ডেল উনি নিছে গিয়া। লেফটিনো আমার যে লেফটিনো পানি বন্ধ করে দিতে পারে, দেখি বেটা। 1.5 মাস হইছে, 1.5 মাসের বেতন রইছিল, মানে বেটার ভাড়া রইছে, ঘরর ভাড়া 1.5 মাসর। 7000 টেকা করি ভাই একলা দিয়া যাইয়া চিন্তা করতা নি জিনিসটা। আমিও মানুষ এরারে পাইছি, কোনো ভাই রুমও পাইতরা না, ও আনছি। সাত, আমি হিসাব করি, মানে আইডিয়া করছি, কইছি, "ওলা একজন একজন করি সাতজন আনিয়া যাবো, আমি সাতজনে 7000 টেকা দিমু।" ও লকডাউনের সময় গরম। মালিকে মারি লিব, ওই মালিক চিনবে যে কোনো। আপনি কইবা না, না, কইতাম না, বুঝি, তোমার লগে আমার দীর্ঘদিনের সম্পর্ক আছে। কইবা না। যত কইন, আপনিও ভাড়াটি, আমিও ভাড়াটি, ভাড়াটি, ভাড়াটি একটা সম্পর্ক আছে না নি? আর আপনি তো আমার থাকি পুন্না ভাড়াটি, আমি নয়া ভাড়াটি হইলে কিতা হইল? ভাড়াটি নাই নি? মালিক তো মানে কিপটা মালিক আর আমার জিন্দগি পাইছি না, কিন্তু কর্ম কিতা, আমার পরিস্থিতি বাধ্য, বাধ্য। চলতে লাগে আর কি। চলতে লাগে, ও তো। ও, ওখানে মানিলি আর কথা। আমিও চাই আর কোনো মতে যদি আরো একটা ভালো অন্য কোনো বিল্ডিং পাই, ছাড়ি দিমু কিনা। ঠিক আছে, ঠিক আছে। আপনি গেলে আমারে লগে লইয়া যাইবা, আমিও আছি। আর এর আগ পর্যন্ত ভাই, একটা কথা আমি বারবার কইয়ার যে এরারে আনছো, যদি মালিকে দেখলে তোমার হাতে দিবা, মিস নাই। আজকে কইরা তালা মারছো। তালা মারছো। ও লেফটিনো হামাইছি বেটায় বাড়ি দি লাগাই দিছে, লাগাইয়া পানি উনি বন্ধ করে দিছে। ও তো দরজা এখন খুলিয়া দিছে, আর এরারে দেখো নি দরজা খুলতা না আর, ঘরর ভিতরে আটা খাইয়া মরবা। ইটা কি জাত মালিক ভাই? মালিক মানতে লাগবো। ভাড়া কিতা আর মানষে বুঝাও, ওখানে দিলে কাম নাই ভাই, এটা। আচ্ছা, 7000টা টেকা রে বা ভাই, কম নি কও, একলা দেওয়া কতখান কষ্ট পড়ে না নি? এর বাদে বেটা ও কথা ব্যবহার করে দে। ও যে আইজ বিয়ানে বেলা বেটা, আমি বাথরুমর মাঝে বেটা স্যান্ডেল ফাতা ইটা নিয়া খুলিয়া নিছে গি বেটা। কয় স্যান্ডেল লইয়া ইনো আটিতাম কি? না আটিলিছলাম, ইয়া আল্লাহ, তখন খুলিয়া ওলা ফুসিছে বেটা, ফ্লোর। ভাইরে আমি কই, আসলে ইটাও ঠিক আছে, আমরাও তো খালি মানতে মানতে মালিকরেও গাছো তুলি দিছি। না, ঠিক আছে, তে কাজ করো, আনিলাইছো যখন, তার পরে দিতে হবে। ও, যাও। আপনে আমারে সাহায্য করুন। আছে, আমি আছি লগে। अरे, ये रूम मिलेगा, तीन इतना दिकदारी लगेला ना का? ইটা তো মাতর কাম নাই। ও মাই রুম, ও। রুম আছে। আও, আও, আল্লাহ, আল্লাহ। ওই, ওই। ভাই, খেয়াল রাখিও। হে, দেখরাইন, দেখরাইন নি? বিয়ানে করে কুদাম দিছলাম করি। সুসরা বাচ্চায় করছে কিতা, হে? কাঞ্চনজঙ্ঘার বুতুতু দুইওগুরে লইয়া আইছে। আইয়া দেখো, সে আমার রুম হারাই দের, হি? আইজ রে বুয়া, তোর একদিন কি আমার সাইড দিন, তোরে বাইরে তো উবা, উবা। ওকে, ওকে। হয়, হয়, হয়। আমি বুঝ গেছি পুরা। বাতিয়া না বুঝে তানি, তানি হালত বুঝ গেছি। हम बुझ गए नी। तो मालिकवा कैसन, मालिकवा, तो मालिकवा कैसन? हम बुझ गए। कौन आए थे? आदमी जो आए। Oh, friend, how are you? তোমার হাওয়ারুম তো ওরে, কি হাওয়ারুম? মালিকে বুঝলাম। মালিকে তো আমরারে দেখছইন না। আপনারে পাইছলা নি? আমারে পাইছইন না, মনে করো মালিকে বুঝতে পারছেন। যা হচ্ছে খালি বড় বড় করে বেটা। আচ্ছা নি? মনে হচ্ছে খালি লম্বা লম্বা চিল্লা, মানে মারি লিবে, কাটি লিবে, ইটা মাতে রাখে। মনে করো মালিকে বুঝি গেছে। কিতা? আমার তো একটু ভয় ভয় লাগে। কিতা করবে? বেটা, আমি খালি আইছে মানতে খালি লড়াচড়া করে। ও, সিং মো, সিং চিতু মো। का मालिक तू रे? एगो चारपाई लेके जा। इतना चितपोस आदमी तू रहे ना का? इता चारपाई देता का आदमी सोते का? এই কিতা কোন চারপাই হতো কিতা? চকি নি? আমি কইরা যে মালিকটা অত চিতপোস, এটা চকি নাই এখানে, এই যে ফ্ল্যাটের মধ্যে রাখা দিছে। ইটা তো আর আমরা তার কপালো লাগান, কিতা করবা? আমরা কপালো জুটি চইল মালিক। এখন তো বেটা, এগুলো কিতা করা যায় ওখান থেকে? আমি যেহেতু একটা উদ্যোগ নিছো গিয়া, আমি তো তোমার লগে ফালাইতে পারতাম না। আমারও তো বেটা বলতে কিন্তু আমারও খারাপ লাগবো। আমারও রুম আউট, তুমিও আউট। তার আবার হবে। বেটারে বুঝাই দেবো, বেটা বুঝ মানে না যদি, তার বান্ধি দিয়ে আমরা। আর নইলে দরিয়া দিলেই এক কুটলা। কিবা না দিলেই কাম। একবারে তার ঘর ভাড়া দেওয়াই খাইতাম। এরারে কও, ইতা এরার মাত তো হকলখান আমি বুঝ পাই না। তান তানরে যে কুনটা কইতাম বুঝাইয়া, তুলা বুঝইন তুলা না। ইশারা আশারা দিয়া কইলেও বুঝইন। ও ই বেটা কিতা কয়, চিং চিং কিতা, কিতি, ও কিতা। আমি কিছু বুঝি, মাততাম পারি না। এখন কিছু কিছু নিছি আর কি। চীনা, আচ্ছা। চীনা নিউজগুলা বুঝি না রেডিও। শুনি শুনি কিছু মানে ভাষা বুঝি আর কি দোকানে। আর ইটা কিতা, তানটাও আমি একটু একটু বুঝি, আর মাততাম পারি না। हमार भाषा तो रे भोजपुरिया है। हम तनिक भाषा बुझत नहीं, बोले नहीं सकते ना। हम बुझ गए नहीं, है मालिक तो ना, जौन चिपस है। तनिक बहुत ताकत मालिक, मालिक है कि तुम के उत्तेजित हो ना। तनिक परेशान करत रहे ना। और आदमी মানে পরেশান করে। হ্যাঁ। বেতালা পেরেশান কইতরা নি তাইয়া। परेशान करत रहे। এরে, মালিক যদি আইও, না নি, মালিক আইলে সারাই, আমরা সারাই মিলিয়া, দরিয়া, উগলা দিতাম মালিক। और आदमी तो ना चाइनीज, हाँ, बोल के कुछ बुझात नहीं कैसे करते। हावरी ओकर राग उठ जाई तो मार देना, तनिक विपद में घुसा दे। 娘夫，娘夫是最顶了吗？ तनिक विपद में घुसा दे। हमके छोड़ दो तनिक, हम चल जाते हैं। आप क्या, कहाँ से आता, कहाँ से आता? हम बिहार से हैं। बिहार से। हाँ, बिहार से हैं। क्या कारोबार क्या करता है? हम तो ये जो गाँव गाँव में होते, तनिक आदमी बोले ला का हरेट माल, हाँ, कुल बेचते हैं, हाँ, कुल बेचते हैं। लेकिन हम लॉकडाउन में ना इतना परेशान रहे, कोई गाँव में जाएगा तो এইন কিতা বিড়ির কারবার করইন নি? हम जानत नहीं थे। No, no. I think so, mo. Siang ple, pele kono mo, soi tiang le no. To ba, siang mo. তাই ফ্লাইটর বিজনেস করে, ফ্লাইটর বিজনেস, ইন্ডিয়ার ভিতরে আছে। হ্যাঁ। ফ্লাইটর নি? ফ্লাইটর টিকিট করইন, ফ্লাইটর টিকিট করইন। টিকিট করইন নি? টিকিট। হ্যাঁ, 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 হ্যাঁ। 6 হাত, 6 হাত, 6 হাত। अगर ये पैसा है, फ्लाइट के बिजनेस करेला, फ्लाइट के टिकट के बिजनेस करेला तो पैसा है। হ্যাঁ? আচ্ছা, চাইনিজ ভাইয়া। হ্যাঁ? 帮助中。 随便抢人。 抢人，马来上。 哪方的？哪方的？ ইটা 当中。 哦，一样的，一样，一样。 এই যে, ইটা চপ্পল নি? শোরুম অই গেছে চপ্পল আমার রুমর আগে। শোরুম, বাটা। ইটা কিতা? কই, কিতা ইটা? এলা, ফেরাগন, বামাস। ইটা তো চুংচাং। এই ইয়ার, এই জানোয়ার। এগু দেখাচ্ছে, হায় রে চুংচাং রে। চুংচাঙর চপ্পল নতুন। আল্লাহ দিন দেন আজকু চুংচাং। আইজ অইবো ক্যারেট। ও ভাই সাব রে, হায় রে মন্নুসর মন্নুস, বিহারি আলা। অনো আইছি। হেই রে হায়। ইখান তো গুবি। বাতিজার চপ্পল না কিতা বে? হে বাতিজা, তুমি সাজারে বাতিজা নায়। আল্লাহ যা হল। হেই, হেই, খুলো, ওখান খুলো। খুলো বে। ওখান খুলো। হে, খুলো না কি বে? আই রে চুংচাং, আইজকু নানি, চুংচাঙ্গার বিয়ারে আল ধরিয়া কেন খালি তিতি তিতি করুম, আপ্পাই যায়। খুল, খুল, ওখান খুল। হেই, খুলস না বে। এই রে, খবর শেষ রে। চাচা, কিতা অইছে? ওই রে, খবর শেষ রে, ওই গো, এই রে, গুলাম, আমার মেয়েটা শেষ করলি রে ভাই। কত চপ্পল রে বাবা, এগুলো কিতা আবার? তুই শোরুমরও বললে আমি চপ্পল না কিতা, বারে দেখে তো চপ্পল তো। না, চাচা, তাইন ফাঁকা নিতে আইছইন। তাইন আল্লাহ, বেগ তো হবে। আল্লাহ, মাবুদ। ই মরু আছে না দেখে ইজু। কিন্তু বিয়ারি। ফাঁকা নিতে আইছইন, চাচা। এগুলো কি? হাই, চুংচাং, ওয়া। তুমি রে বাবা, দাঁড়াও, এই না। আমার বুকু তো খবর দিলা। চাচা, ফাঁকা নিতে আইছইন, তাইন ফাঁকা নিতে আইছইন। তোমার কোন দর আব্বা এই বেটা, আর কোন দর চাচা ওই বেটা। আল্লাহ তুমি রুমো। তোর আবার রুম নেই। আমি বারা থাকি চাচা, আমি ইতা আনতাম পারি না, মানে। এই, এত বেড়া একটা লাগে না তুমি। কার কথা? না, কিন্তু তোমারে না, ইটা তোমারে না। তোমারে না। যেমনে আমি বক্সি না, ভালো ফিটিং করলি, বই এটা। চাচা, চাচা, তারা আমরা কুটুম, আমার কুটুম, যেটা মাতিবার আপনে আমার লগে মাতো। দেখা মারস নি বেটা, দেখা মারস নি। দেখা কি যাতে আপনে আমার কুটুমরে বেইজ্জত করলিবা নি? ইতা বেটা পাকিস্তান আমলো বহুত বড় সন্ত্রাসী আছলাম। তা আত আত দেখাইছে। বাঙালি না, আত আত না বাঙালি হটো চলে যায়। হ্যাঁ? একে তো মুরা কিতা? এই চুংচাঙ্গের বাচ্চা। যেমনে মারো মুরগা মানে ফিট গালি দিবি। ওয়া, 这边出来。哦，小。黑江人没多么，黑江多，对了，没多么。 क्या विपद में घुस जाएगा। आदमी तो कहाँ है? आदमी तो कहाँ है? का ड्रिंक कुल कइले बनता। का आदमी तुम का लगा है? झगड़ा लगा है। झगड़ा लगा है। झगड़ा लगा है। झगड़ा लगा है। ওইছে। আল্লাহ, এই বেটা ইয়ে বুঝে না। মাই। হায় রে। এটা তিব্বত। শয়তান রে। এখানেই মারা তিব্বত। ও, ও। হেইলাম, হেইলাম, হেইলাম তো। তো। কাকে বাদ দিলি? হ্যাঁ? ধরো, ধরো, বাজি। মার দে। কারে হিলাতা? আচ্ছা, আচ্ছা, পাকা, পাকা, হিলাতা। হিলা, হিলি। मार दी हिला। कुटकी से मारनी, नटैया टीप के मार देनी। कुटकी से मारनी होते। नटैया टीप के। বেটা, আইয়া, আইয়া, ও। না, না, মালিক মারে কিছু তো। हमनी के मारे शुरू करेला। वैसे हमनी का टाइम नहीं। কুটমুরে মারা লাগাইছে এখন। কিতা করতাম আমি? এরকম মাইর তো হইছে না। এখন আর কত সহ্য করতাম? আর তো ঠিক আছে। काहे हमनी के मारे शुरू कर देला? आईनी लड़ा पानी पी। अब ये बात हो ना है। জল আছে না, একটু জল দেওয়া, মাছটা শেষ আর মরি যাবে, মাছ মারা গেলে সারা ফাঁসি দিবে তো, সারা ফাঁসি দিবে। हमनी चल जाए, हमनी चल जाए। जौने हमनी चल जाए, जौने हम। मरे चल, हमनी चल जाए। भागे से, भागे से, भागे से। আমরা যাই আর কি এখন। भागे से, भागे से। আমরা যাই আর কি। हमारे बेटू ले। हमारे बेटू ले। हम चल जाते हैं, हम चल जाते हैं, हम चल जाते हैं, हम चल जाते हैं। যেটা লাগে, যেটা লাগে, আপনে করইন, আমরা যাই আর কি। আমরা যাই আর কি। চাচা, দেখ, উঠো, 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 চাচা। কিতা হইছে? ইস। চাচা তো মানে গেছে। চাচা। মাইলো তো মাইলো, বাকি পুকটি দি মাইলো, মাইলো। চাচা, বস। চাচারে তো লিয়া হসপিটাল যাওয়া লাগবো। কিতা হইছে চাচা এখানে? ও, চায়নার লগে চুংচাং করিয়া আমার দাঁত তিনটা লড়াই লিছে, কটা বেড়া করি লিছে। আর ও জানে সান্ডা এগু বিহারি, খালি লাড়ি দি মারছে কোমরো, কোমরো আড্ডি লাগছে। আর নিমনা বাচ্চা এগুলা সুসরা, বিসি উড়া, এগু সবচেয়ে শয়তান। ওগু দরজার পরে লুকাই দিয়ে, আমার ধরিয়া লিয়াও দাঁত পড়ে গেছে। আর আমার ইচ্ছা হয়তো তারা মারছেন, ওই তো মাথা উঠা উড়াইছেন। আমি বাঁচতাম না মনে করে বেটা। না, চাচা, আমি হসপিটাল লিয়া যাইমু। তো চাচা, একটা কথা কই তোমারে। দেখো, আপনে মানুষ ভাড়াটিয়া দিছো, কিন্তু আমার মোবাইল তো অনেক ভালো লাগছে, মোবাইল তো কে পাগল? আমার মোবাইল বের করে মনে করে। আচ্ছা, এখন কথা হইছে কি, অ্যাকচুয়ালি মানুষের ধৈর্যর সীমা যখন মানুষে হারাই দিব গিয়া, তখন কিন্তু এরকম করবো। তোমারও একটু মানে বুঝা উচিত আসলে গিয়া। তুমি কিন্তু তারারে মানে বিরাট কষ্ট দিছো। ওই যে আমার যেটা যে ছেলে যে মানুষটা খারাপ আসলো না, তারে তুমি বাথরুমের ভিতরে ঢুকার পরে যে বাড়ি দিয়ে লক লাগাই দিছো গিয়া, তারে পাতে চপ্পল খুলিয়া নিছো, মানে এই ধরনের নির্যাতন মানুষের যেহেতু করছে, এটা একটু বোঝা উচিত আসলে গিয়া। এখন বুঝরায় নি, ওই যে ওই এখন চীনের একটা, বিহারের একটা, তারা ওই যে অত বড় গঠন করিয়া, তারা তো গেছেই ফেলাইয়া। আমি তারা একটা, আমি জাস্ট মোবাইল দিয়ে তারা ছবিটা রেকর্ড করিয়া রাখছি। ও বাবা, ওর তো কেস দিব তার উপরে। আমি রাখছি ওটা প্রমাণও লাগিয়া, তারা তো ফালাইয়া গেছে গিয়া। আর দেখো আজকের যে পরিস্থিতি, এখন কিতা করা যায়, তোমার লিয়া হসপিটাল যাই। আর কিন্তু দেখো ভাড়াটিয়া মানুষ, আমিও আছি বা অন্যান্য মানুষ আছে, কিন্তু তারারে ভালো ব্যবহার করা দরকার। কিন্তু আমরা, আপনে মালিক, কিন্তু তারার লগে ব্যবহারটা ভালো করছেন না, যার কারণে আজকে তারা ক্ষুব্ধ হইয়া তোমার উপরে অত মাইর মারলো। আর দেখি আমার কষ্ট লাগে গিয়া। এরকম করা ঠিক না। এখন চলো হসপিটাল লইয়া যাই। আমি আর এটা করতাম না রে বাবা। আমি আর এটা শয়তানি করতাম না রে। তো মাইর মারছে, চাইনিজ দিয়ে কোমর ঘুরা মারে, কোমর ঘুরা মারে, ইয়া কলিজার মাঝে লাত মারে রে, হায় রে। চলো। আর বিহাই রে ও বাবা, এগুলো পুরা গায়ের মানে অত শক্তি। কিতা জানি খাই, আল্লাহ, আমাকে